비트코인이 지금까지는 빅테크처럼 위험 자산의 면모를 보여왔다면 최근 들어서는 확실히 안전 자산에 대한 모습을 보여주고 있다. 네, 여러분 안녕하세요. 4월 23일 파이어 시황입니다. 자, 간밤 비트코인의 반가운 가격 반등이 나왔습니다. 현재 시각 기준으로 93,000달러 선까지 올라간 모습인데요. 어떤 이슈가 있었길래 이렇게 강력한 비트코인과 암호화폐 시장 상승이 나왔는지 지금 바로 분석을 해보겠습니다. 자, 일단 뉴욕 증시가 2%대 지수 상승을 보이면서 마무리를 지은 것도 코인 가격에는 긍정적이었죠. 뉴욕 증시가 이렇게 오를 수 있었던 건 딱 두 가지 이유로 생각을 해볼 수가 있겠습니다. 바로 지금까지 시장을 흔들었던 그 두 개 이슈, 바로 파월 해고와 관세 갈등인데요. 분명 어제까지만 하더라도 파월 의장을 해임하겠다라고 트럼프 대통령이 공식 석상에서 강경하게 대응을 했었는데 오늘은 갑자기 또 말을 바꿉니다. 어제 다르고 오늘 다른 게 트럼프 대통령이긴 합니다만 정말로 빨리빨리 기조가 바뀌면서 시장 안에서의 변동성이 커지고 있는 상황인데요. 일단 파월 의장 해임을 놓고 트럼프 대통령이 아니야, 해임 의도가 없었어 라고 이야기를 하면서 해임하진 않겠지만 그럼에도 금리 인하에는 적극적으로 움직여달라라고 촉구의 말을 전하기도 했습니다. 자, 그리고 미국과 중국 간의 무역 갈등 완화 기대감에 간밤 시장이 크게 올랐다라고도 평가를 해볼 수가 있겠는데요. 지금까지 관세와 관련해서 사실 트럼프 대통령의 강경한 기조가 투자자들의 투자 심리를 크게 흔들어 놨었었죠. 특히 중국 같은 경우는 145%라는 엄청난 관세율을 받으면서 이 중국과 미국 간의 무역 갈등이 세계적인 경기 불황, 경기 침체로도 이어질 수 있겠다 하는 우려감이 있었습니다. 다만 트럼프 대통령이 간밤에 어떻게 이야기를 했냐? 중국과 협상 가능성이 있고 실제로 협상을 하고 있고 중국한테 관세율 145% 매기지 않을 것이다 라고 이야기를 했습니다. 그러면서 중국과 정말로 뭐가 진전이 있구나 하는 기대감이 나오면서 관세와 파월 의장 해임으로 그동안 눌려있던 시장이 크게 반등하는 모습을 보여줬는데요. 그 이후로 오늘 아침에 어떤 소식이 전해졌냐? 이 로이터 통신에서 내놓았던 소식을 인용해서 한 트위터의 인플루언서가 글을 적은 겁니다. 트럼프 대통령과 시진핑 주석이 오는 5월 초에 회담한다라는 내용이었어요. 근데 이게 몇 분 지나지 않아서 글이 삭제가 됐고 로이터 본 계정에 어떤 글이 올라왔냐면 중국의 왕이 외교부장이 영국과 유럽에 컨택을 해서 다자간 무역체제 수호를 촉구하면서 미국 관세 우리가 함께 대응하자라고 이야기를 했다고 합니다. 한마디로 미국은 지금 계속해서 공식 석상을 통해서 시진핑을 직접적으로 언급하고 중국을 계속해서 이야기하면서 중국과 이야기를 잘하고 있고 조만간 좋은 소식이 들려올 것이다 라고 긍정적인 기조를 내비쳤는데 중국은 뒤에서 여전히 칼을 갈고 있는 모습을 보여주고 있습니다. 사실 지금까지 중국은 미국과 함께 긍정적인 협상을 하고 있다라는 내용을 한 번도 직접적으로 전한 적이 없고요. 미국만 일방적으로 중국과 긍정적인 대화를 오고 가고 있다라고만 이야기를 했는데 아니나 다를까 간밤에도 트럼프 대통령은 중국 무역 관세 전쟁과 관련해서 긍정적인 전망을 내놨지만 중국 쪽에서는 미국과 함께 손을 잡을 모습을 보여주고 있지 않습니다. 오히려 다른 아시아 국가들 혹은 다른 유럽 국가들처럼 강대국들에게 연락을 취해서 우리가 함께 손을 잡고 미국을 되려 반대로 역관세를 매기자. 역왕따를 시키자 이렇게 제안을 하는 거죠. 그래서 사실상 중국과 미국의 무역 갈등이 다시 한번 좀 미지수로 돌아갈 수 있는 내용들이 오늘 아침 시간 기준으로 더 업데이트가 됐다라는 것까지 함께 전해드리도록 하겠고요. 자, 그리고 간밤에 또 빅 이슈 중에 하나는 뭐였냐면 바로 테슬라의 실적 발표였습니다. 시간 외에서 실적 발표를 했는데 시장이 예상했던 것처럼 실적은 안 좋았어요. 근데 모두가 안 좋을 걸 사실상 알고 있어서 주가는 장중에 되려 반등을 했었고요. 시간 외에서도 추가 상승을 보였는데 시간 외에서 추가적인 급등을 보였던 이유 중에 또 하나는 일론 머스크 CEO가 이번에 직접 컨퍼런스 콜에 참석을 했거든요. 원래 실적 발표할 때 나타나지 않는데 이번에 본인이 직접 등판을 해서 뭐라고 얘기를 했냐.
내가 5월부터는 도지 활동을 줄이겠다. 지금까지 정치적인 프레임이 씌워져서 테슬라 자체에 대한 브랜드 훼손이 엄청 강했는데 워낙 이 반발이 심하다 보니까 일론 머스크가 직접 나서서 이야기를 했습니다. 테슬라 25년도 1분기 실적은 이러이러한데 내가 5월부터는 도지의 활동을 줄이고 정치적인 색채를 빼고 사업에 더 집중해 보겠다라고 말이죠. 덕분에 시간 외에서 반등을 강하게 테슬라는 보였고요. 동시에 같이 공개됐던 실적 내용을 확인을 해봤을 때 테슬라가 1분기에 사실상 지지부진한 변동성과 이 시가 실적을 보여줬음에도 비트코인의 보유량은 변동이 없는 것으로 확인이 됐습니다. 지금 테슬라가 보유하고 있는 비트코인의 규모로만 놓고 봤을 때는 10억 5천만 달러 정도고요. 이거를 원화로 기준으로 계산을 해보면 1조 5천억 원 정도의 현재 가격을 비트코인으로 들고 있는 겁니다. 그래서 마이크로 스트래티지가 지금 50만 개 넘는 비트코인의 물량을 가지고 있어서 상장사 기준으로는 1등이지만 테슬라도 여전히 지금 탑5 안에 드는 상황입니다. 비트코인을 보유하고 있는 상장사 기준으로 탑5 안에 이름을 여전히 올리고 있고 아직까지도 보유량을 변동 없이 전량 가지고 가는 전략들을 펼치고 있습니다. 자, 이런 상황에서 간밤 또 해외 방송에서는 어떤 내용들이 보도가 됐었냐면요. 블룸버그의 화면을 제가 캡처를 해서 가지고 왔는데 지금 비트코인이 지금까지는 빅테크처럼 위험 자산의 면모를 보여왔다면 최근 들어서는 확실히 안전자산에 대한 모습을 보여주고 있다라는 내용과 함께 최근에 비트코인은 금처럼 거래되고 있다라고 내용을 전해왔습니다. 한마디로 비트코인이 최근에는 그동안 위험 자산에 대한 해칭 수단의 모습으로 안전자산의 역할을 하지 않았지만 이번 사이클에 들어서 확실히 다른 모습을 보여주고 있다라는 거고요. 빅테크들은 최근에 조정을 계속 겪었지만 비트코인은 금이 사상 최고치를 돌파하는 것처럼 함께 추가적인 상승 흐름을 보이면서 사람들이 조금씩 안전자산으로 비트코인을 인지하기 시작했다라는 내용을 전해왔습니다. 상황이 이렇다 보니까 실제로 스위스 중앙은행에서도 직접적으로 비트코인을 산 건 아닌데요. 어제도 함께 확인을 해봤었던 내용 중에 하나인데 이 마이크로 스트래티지의 주식으로 매수를 해서 비트코인을 간접적으로 투자하고 있는 내용이 전해졌습니다. 어제는 마이크로 스트래티지를 보유하고 있는 기관들이 이렇게나 많습니다. 설명을 드렸는데 그중에는 심지어 중앙은행도 있었다라는 거죠. 그래서 비트코인의 가격 자체가 이 마이크로 스트래티지의 주가와 함께 유사한 변동성을 보이기 때문에 간접적으로 비트코인에 투자하기 위해서 스트래티지의 주식을 보유한 것으로 시장은 풀이를 하고 있습니다. 그리고 오늘 오전에 전해진 또 다른 호재 중에 하나는 바로 이겁니다. 소프트뱅크, 테더, 그리고 캔터 피츠제럴드가 암호화폐 벤처를 추진한다고 합니다. 미국 상무장관 하워드 루트닉의 아들이죠. 이 캔터 피츠제럴드 회장인 브랜드 루트닉이 소프트뱅크 그리고 테더와 함께 30억 달러 규모의 암호화폐 벤처를 추진한다라는 내용이 이 관계자들을 통해서 전해졌습니다. 앞에서 확인을 해봤던 것처럼 스트래티지의 성공 사례를 착안해서 21 캐피탈이라는 새로운 회사를 직접 설립하고 파트너들이 보유한 암호화폐를 모아서 자산을 운용한다라는 계획인데요. 여기에서 테더가 15억 달러, 소프트뱅크와 비트파이넥스가 각각 9억 달러, 6억 달러의 비트코인을 출자한다라고 합니다. 이미 지난 1월에 2억 달러의 초기 자금을 유치한 바가 있었는데 이번에 루트닉 측이 3억 달러의 전환사채와 또 별도로 2억 달러 규모의 지분 사무 투자를 통해서 추가적인 비트코인 매입에 나선다라고 합니다. 자, 캔터 피츠제럴드, 소프트뱅크 다 이름만 내놓으면 다 모두가 알만한 그런 굉장히 큰 투자 회사에서 비트코인을 위한 벤처사를 만들어서 적극적으로 암호화폐를 투자한다는 소식, 굉장히 긍정적인 이슈로 시장 안에서 체크를 해볼 수가 있겠습니다. 자, 이렇게 긍정적인 소식들과 함께 현재 비트코인의 가격은 어떤 방향성을 가리키고 있을지 우리 파이어 차트를 통해서도 점검을 해보겠습니다.
네, 지금도 비트코인의 도미넌스는 굉장히 높은 수준입니다. 63.63%를 가리키면서 시장 안에서의 비트코인 선호 심리가 여전히 강한 모습을 보여주고 있는데요. 자, 전반적인 추세에 대한 시그널들을 파악을 해보자면 일단 시장은 긍정적입니다. 지난 1시간 동안 올랐던 종목들도 내린 종목들보다 많습니다. 56.6%. 종목들이 오름폭을 보였고요. 앞으로 다가오는 시간 동안 오를 것이다를 알려주는 파이어 스코어도 53%로 과반수 이상이 추가적인 가격 상승을 기대하고 있습니다. 그리고 보조 지표로 확인해 볼 수 있는 파이어 RSI 시그널 같은 경우도 단기적으로 비트코인을 포함한 암호화폐 롱 시그널이 떠 있는 상황인데요. 93%의 가능성으로 이 추가적인 상승이 전망되고 있는 가운데 조금 더 장기 추세로 볼 수 있는 파이어 시그널도 95%를 가리키고 있습니다. 그리고 4일 추세 라인으로 확인해 보는 이 트렌드 같은 경우도 현재 89%가 가격이 오를 것이다 의 가능성을 보여주고 있어서 전반적으로 시장의 분위기가 상당히 밝다라고 말씀을 드릴 수가 있겠고요. 비트코인만 놓고 보자면 우리가 지난 21일에 떴었던 이 롱 시그널 있죠. 이 이후로 정말로 계속해서 저점을 높여주고 고점을 높여주면서 비트코인의 가격 상승이 나오고 있습니다. 당연히 파이어라인의 지지를 잘 받으면서 캔들이 이 파이어라인 위에서 캔들을 형성해주는 모습이 나오고 있는데요. 추세라인 같은 경우도 장기와 단기가 모두 가격 상승 전망을 나타내고 있고 최근에 형성된 캔들 같은 경우는 이 장기 추세의 상단을 돌파하면서 장기 추세의 지지를 받고 있습니다. 상단의 부분을. 그래서 92,600달러 선의 지지가 나오면서 현재 가격대에서 가격을 이어가 주고 있는 상황인데 88,800달러만 돌파를 하더라도 비트코인의 상승 추세가 유효하고 긍정적인 가격 라인을 기대해봐도 좋겠다 말씀을 드렸었잖아요. 지금 단기 추세가 93,500달러인데 또 이 선을 돌파하고 해당 부분에서 지지가 나와줄지도 지켜보시면 좋을 것 같습니다. 자, 그리고 간밤 나왔었던 주요 알트코인들 소식 중에서 가장 많이 언급이 됐었던 게 솔라나였던 것 같아요. 솔라나가 이더리움보다 2배는 더 갈 수 있다라는 전망도 나오고 있습니다. 사실 이번 사이클에서 이더리움의 가격이 워낙 지지부진했기 때문에 이더리움이 다른 코인들보다 저평가 상태여서 훨씬 더 많이 올라주지 않을까 하는 기대감이 있었는데 피터 브렌트는 여전히 이더리움보다도 솔라나가 2배는 더 갈 수 있다 이렇게 주장을 하고 있는 상황이고요. 실제로 이번 달 들어서 지금 솔라나 안에서 덱스 거래량이 엄청 많이 터지고 있습니다. 이더리움 생태계를 제치고 지금 덱스 거래량 1위를 솔라나가 계속해서 기록을 해주고 있는 상황인데 그렇다 보니까 지금 솔라나에 대한 기대감이 계속해서 올라가고 있는 상황입니다. 네트워크 수익에서도 압도적인 우위 상황을 보여주고 있다라고 하는데요. 지금 솔라나의 가격은 어떤지 파이어 시황을 통해서 파이어 차트를 통해서 가격 전망도 함께 그려보도록 하겠습니다. 네, 솔라나 같은 경우는 지금 보시면 롱 시그널 이후로 계속해서 가격 상승은 보여주고 있습니다만 단기적으로 RSI가 숏에 대한 포지션을 가리키고 있습니다. 장기와 단기가 모두 가격 추세 상승을 보여주면서 일단 장기 추세의 상단을 돌파해준 채 지지하는 구간에 들어와 있는 상황이고요. 단기적인 가격 상단인 149달러가 지지로 바뀔지 해당 부분을 잘 체크를 해보시는 게 좋을 것 같습니다. 일단 시장 안에서는 긍정적인 지표와 함께 온체인 데이터도 모두 가격 상승의 시그널을 가리키고 있기 때문에 앞으로의 변동성도 계속해서 이 파이어 차트를 통해서 실마리를 얻어가 보시면 되겠습니다. 자, 그 외 이슈들도 좀 점검을 해보도록 하겠습니다. 어제도 잠깐 확인을 해봤지만 SEC에서 현재 70개가 넘는 암호화폐 ETF 승인을 검토하고 있는 상황인데요. 간밤 이 폴 애킨슨 위원장의 취임식이 있었는데 여기에 트럼프 대통령이 직접 참석을 했습니다. 참석을 해서 이 폴 애킨슨을 놓고 암호화폐 규제 명확성을 확보하는 데 가장 적합한 인물이다라고 평가를 했고요. 폴 애킨슨 같은 경우는 이번 취임사를 통해서 디지털 자산을 위한
확고한 규제 기반을 제공하는 것이 최우선의 과제다라고 코멘트를 남기기도 했습니다. SEC 위원장이 바뀐과 함께 시장 안에서의 기대감도 크게 올라가고 있는 상황인데 일단 간밤 보여줬던 긍정적인 가격 반등과 함께 추가적인 상승이 계속 나올 수 있을지 궁금한데요. 내일의 시장 분위기는 어떨지 저는 내일 시황으로 다시 돌아오겠습니다. 오늘도 성공 투자하세요. 안녕!